친정에서 하나만 털 수 있다면 무조건 이거. 공기청정기에 선풍기까지 이리저리 부딪히고 집은 점점 좁아지지 않나요? 이런 거 다들 한 번쯤 겪어봤죠? 이젠 다 치우고 이거 하나면 충분해요. 공기청정기, 선풍기를 하나로 바로 퓨어에어 4 BLDC 저소음 모터로 12단계 풍속 조절 가능하고 회전, 타이머, 수면 모드, 무드 등까지 가능한 똑똑한 제품이에요. 100만원대 공청기에 들어가는 최고급 H14등급 헤파 필터로 초미세먼지 99.99% 제거는 물론 꽃가루, 알레르기 케어까지 싹! 병원에서 쓰이는 초강력 필터예요. 예쁜 디자인에 강력한 성능까지 100만원대 공청기, 50만원대 날개 없는 선풍기 따로 사지 마시고 단 20만원대로 만나보세요.